హాయ్ అండి. ఈవినింగ్ ఏదో ఒకటి తినాలనిపిస్తుందని ఇంట్లో వామాకు చెట్టు ఉంటే వామాకులతోటి బజ్జీ అయితే చేస్తున్నాను. నేను కాలేజీ చదివేటప్పుడు మా ఫ్రెండ్ వాళ్ళ ఇంటికి వెళ్తే వాళ్ళ అమ్మగారు నాకు వామాకులతోటి బజ్జీ చేసి పెట్టారు. చెన్నై వచ్చిన కొత్తలో ఇంట్లోకి కావాల్సిన మొక్కలు తీసుకుందామని బయటకు వెళ్ళినప్పుడు నాకు అక్కడ ఈ వామాకు చెట్టు అయితే కనిపించింది. అప్పుడైతే ఈ చెట్టుని తీసుకున్నాను. మీరు కూడా ఒకసారి వామాకు బజ్జీని అయితే ట్రై చేయండి, చాలా బాగుంటుంది. వామాకు బజ్జీని ప్రిపేర్ చేసుకోవడానికి కోసం శనగపిండి, బియ్యం పిండి, పసుపు, ఉప్పు, కారం, వంట సోడా వేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. అలా ఒకసారి బాగా మిక్స్ చేసుకున్న తర్వాత కొంచెం కొంచెంగా వాటర్ కలుపుకొని బాగా మిక్స్ చేసుకోవాలి. అలా కలుపుకున్న పిండిలోకి వామాకుని ముంచి వేడివేడి ఆయిల్లో అయితే డీప్ ఫ్రై చేసుకోవటమే. నా వీడియోస్ అయితే చూస్తున్నారు కానీ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోవటం లేదు. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే ఈ వీడియోకి ఒక లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.